코골이 수면무호흡증이 있는 분들이 옆으로 누워서 자는 자세를 선호하는데요. 그러면 코골이 수면무호흡증이 옆으로 누워서 자는 것만으로 다 해결이 될까? 이런 이제 생각을 해볼 수 있죠. 그리고 옆으로 누워서 주무실 때 코골이 무호흡이 줄어드는 사람이라고 하더라도 그 자세로 오래 있을 수가 없습니다. 옆으로 누워서 주무시면 어깨, 아래쪽에 깔린 어깨 쪽에 이제 통증이 생기거든요. 그래서 그 통증을 지워보려고 몸을 또 움직이게 됩니다. 바로 눕게 되고요. 그러면 또 코골이 무호흡증이 생기고 답답함을 느꼈고 이번엔 또 반대쪽으로 돌아 눕게 되고 그러니까 이런 일들을 반복하게 됩니다. 그래서 계속 뒤척이게 주무시니까 잠을 제대로 못 자죠.